บักน้อยจะเป็นปวด สบายดีพี่น้อง ครั้งแรก ครั้งแรกน้องกรณ์มาเที่ยวงานลูกสาว ได้ สบายดีป่าลุง อุ้ย เฟรนช์ฟรายซื้อ โอ้ เข้ามาแล้วอยากกินเลยสิน วู้ จับกับพี่ใหญ่นะลูก เร็วๆ ลูก ยันลาวบี ใหญ่สิย่างทั้งหลัง เที่ยวงานพี่น้อง ก็จะเปิดงานมานี่นะ เพิ่นมาฮอดจะ 2 โมงเถอะ อย่าท้าสไลเดอร์ พุ้นนะลูกข่อย ไก่มันก็บ่สนนะ ไก่บ่ขึ้นบ่ ไก่ น้องน้อย สะสมเฮือนหินได้ มาในบทเพลงเดินเที่ยวแดนจำปา คนขายบ่หลายปานใดเนาะ เขาเจ้าเอาฟ้อนจะมาเจอกัน น้องน้อยปฐมเฮือนหิน ดังๆ อีกเทื่อหนึ่ง เจ้า ขอบคุณขอบใจ อันนี้ก็ขบวนฟ้อนแสดงถึง ลูกชายไปขี่สไลเดอร์แล้ว เนาะ ของพ่อแม่พี่น้องชาวเมืองไซภูทองของพวกเฮา หลายอยู่เด้ คนฟ้อน โอ้ย น้องเอื้อย เทิงบ่ เทิงบ่ เออ คันเวลาก็ไปเจอกันอยู่เฮือนพุ้นแหละ เจ้า เอาขบวนฟ้อนแต่ละขบวน ฮะ สอนะบ่ เออ มาจากปฐมเฮือนหิน ปฐมดงดอกไม้ มา เข้ามา ลูกเข้ามา และก็ ยับเข้าไหม มา ร้อยยับเข้าไหม ต่อหน้าพ้องติว ไม่นะเด้อ ครูอาจารย์เฮาเด้อ จัดมาให้แน่ ครูอาจารย์ ยับเข้ามาทั้งนั้นนะ ให้เป็นแถวเป็นถัน ขบวน เจ้า เอา ยืน ไงจากบ้านใด ปลาดุกปลาไหล อันเข้ามาลูกเข้ามา มาเรียงกันหมดนี่ แต่ละขบวนนั่น วัดอันนั้น ใส่เสื้อดำ ปฐม ฮะ อิหยังลูก ดงดอกไม้ เนาะ ปฐม น้องเสือเอ๋ยนะ เฮือนหิน เออ อีร้อยนะ มอต้นหน้าบอ มอสอ มอสอหน้าบอ มอสอหน้าบอ มอสอเฮือนหิน มอสอดงดอกไม้เฮือนหิน มา เข้ามา เจ้า นาพองติ้วตัวนี้เนาะ โรงเรียนนาพองติ้ว เอ้า เอาขบวนฟ้อนแม่บ้านโพนธาตุเด้อ ยัง เด้อ เอาเชิญ เชิญ บ่ได้ขึ้นบ่ บ่ได้ซื้อบ่ ขบวนฟ้อนแม่บ้านโพนธาตุ น้องได้ซะ น้องว่าจะขึ้นแล้วเนาะ พระเจ้าหยัง เอามายื่นทีละตอนหน้าพิธีทางอาณาท่านประธานคณะประธานเนาะ แต่นี่แต่ผู้จบๆ สวยๆ งามๆ แม่บ้าน บ้านพัฒนาโพนธาตุ เขาหลาย บ้าน อะไรแท้บัดนี้ ยายพัฒนา ขายคือตัวเมืองน้อย อยู่ในชนบทนี่ ไปใส่อะไรบักดอย ของเมืองไซภูทองของพวกเรา ไปใส่ เชิญแสดงออกเนาะ เรื่องความ ร้อย ไปใส่นะร้อย ความสามัคคี ความโอบเอื้ออารี เป็นจิตหนึ่งใจเดียวเนาะ เอายับๆ เข้ามา เบิ่งก็เบิ่งทางหลังเขาบาดนี้ เอ้า นี่ขบวนฟ้อนแม่บ้านโพนธาตุ ขบวนไม้ มอสอเฮือนหิน มอต้น และก็เอาครบแล้วเนาะ ขออนุญาตเจ้า นำพาบรรณาทานเข้าสู่พิธีหินที่นับถือและฮักแพงในธรรม ซื้อหยังเลยทางนี้ เพราะกินหยัง พายังนะ นี่จ้ะ โน่เสียหยัง ในตอนแรกของวันที่ 11 เดือน 3 ปี 2567 ซ้อนไว้อยู่ใน มาห้ามได้สิเอาหยังลูก ลำวงสามัคคี วงดนตรีหลาน้อยวิไส และก็ได้ชมลำเรื่องตัวกลอนวันใหม่ใจเกินร้อย ราคาเดียวบ่ ฮะ ไปอีกเลย จอก 25 บาทนะมะพร้าว จูโน่กับนี่ ย้อยออกเนี่ยมันฮอด คือหัวหยองแท้ เชื่อ กระสันทางนายอนุกรรมการจัดงาน ก็คืออนุกรรมการ มาบ่เสือเนาะ การเฉลิมฉลองอาสาที่นี่ ขอเชิญชวนให้บรรดาแขกผู้มีเกียรติ พี่น้องที่เดินทางมาจากราชการ สาธุ ก็สายค้อนเนาะ มาจากบ้านนาดู ก็มีปัจจัยมาเกิดวัฒนาเนาะ ก็มีปัจจัยอยู่ 50,000 กีบ 50,000 กีบ แล้วก็ ต้องขายบ่หลายปานใด ขอให้เป็นทานแก้วทานทิพย์ 10 ประการเด้อ พอกสาคอนเด้อ ต่อมาแม่ออก จันทรา อินทวงศ์ มาจากบ้านหนองเดิน นครไกรสอน สะหวันนะเขตเนาะ ก็มาร่วมอนุโมทนา มีปัจจัยอยู่ 100,000 กีบเนาะ ก็สาธุ ขอเป็นทานแก้วทานทิพย์ 10 ประการเด้อ แม่ออกเด้อ เฮ้ย กิน 10 ปีก็บ่ให้บก ตก 10 ปีก็บ่ให้ลงเนาะ เก่งยัง ขอให้เจ้าสมความมุ่งมาดปรารถนา ต่อมา แม่ออกปนัดดา อินทวงศ์เนาะ บ้านหนองเดิน นครไกรสอนเนาะ พรหมวิหารเนาะ ก็ได้มาอนุโมทนา มีปัจจัยอยู่ เอาพี่ เอาพี่ 100,000 กีบ เฮ้ย เนาะ ก็สาธุอนุโมทนาบุญนำเด้อ แม่ออกเด้อเนาะ แซ่บอร่อย ก็จะได้บุญคุณหาด จะได้ขาดคุณ เจ้าท่าน เพื่อแดก ให้มือแลงเนาะ ปรารถนาสิ่งใดก็ขอได้สิ่งนั้น สมดังนั้นเด้อ ปรากฏในมงคลยาทุกคนเลิกใส่แท้สบายอยู่สอเทศค่อยหอยสัมมาเนาะ ไม่เกหวัง ปรารถนาอย่างใดยังลมยาจนให้กุศลแนวเด้อ ก็ให้สมควรลงมาปรารถนา ปรารถนาเงินให้ได้เงิน ปรารถนาทองให้ได้ทอง ต่อมาแม่ออก หักลงพี่ แม่ออกทองมานี่ แสงดารามาจากบ้านอุดม โน่ ยายซ้อนสิหากูอยู่ดอกหนูเว้ย แม่ยายซ้อนยังเบิ่งเขา 40 เขาเจ้ายังเงินอ่านอันนั้น นอกจากเป็นการสืบทอดอนุรักษ์ไว้ ที่ของประเพณีหรือว่าขนบธรรมเนียมที่งามของชาติ ก็คือของท้องถิ่นหรือว่าประโยชน์ต่างๆ เป็นการส่งเสริมการท่องเที่ยว ร้อยใส่นอกนะ ของเมืองสมุทรของเฮา คือไปไวแท้ เพราะว่าพวกเรามีแหล่งท่องเที่ยวที่สำคัญทางด้าน กินบ่ไข่ ฮะ อยากกินน้ำมา หัวกะยองยอง อันนั้นแม่สิเอาหยัง ฮะ ได้โหลด แล้วพี่น้องเอ้ย 120 น้ำสิเอาหยัง เบ้อ โอ้ย พ่อก็บ่ได้เบิ่ง สาวร้อยล้านปี เอานี่บ่ น้องกินนะบ่ มาแล้วแม่นก งบ 20 บาท กินน้ำปลาจอก 25,000 พวกนี้ ขบวนที่ห้ามาจาก สองไม้ หน้าพ่องติว งบบ่หลายพี่น้องเอ้ย ในบทพากย์ที่มีชื่อว่า เออ ว่า ม่วนซื่นเนาะ เอิ้นขบวนพากย์ มอต้น อีร้อยสิเอาอีกบ่ โอ้ เอาบ่ของกินไปเลย อย่างน้อยมึงสิเอาหยัง นิสัย มันคืออีหยัง ขนมบ่ แม่นบ่ เอาหน่อยแม่ ซองนี่นะ ซอง 50 บาทได้ร้อย เอาบ่ เอา คันสิเอากะ มาหามสิเอาหยังลูก เอาแม่นี่ โอ้ 50 บาท 50 ใส่ 40 ใส่ 20 เบิด 100 ปลายเลยนี่ เอื้อยนี่ อ่ะนะแม่ ยืดบ่ได้ก็บ่ได้นะฮะ คันยืดได้แล้วก็ ยืดบ่ได้ แม่นบ่ได้